沒想到。無想到佢恁無閒个人會單單來看𠊎。無想到佢恁無閒个人會單單來看𠊎。無想到佢恁無閒个人會單單來看𠊎。沒想到他這麼忙的人會特地來看我。沒想到他這麼忙的人會特地來看我。沒想到他這麼忙的人會特地來看我。記者，記者，記者。記者，記者，記者。阿哥係記者，佢在電視台上班。阿哥係記者，佢在電視台上班。阿哥係記者，佢在電視台上班。哥哥是記者，他在電視台上班。哥哥是記者，他在電視台上班。哥哥是記者，他在電視台上班。同學，同學，同學。同學，同學，同學。班項个同學，逐儕都當煞猛讀書。班項个同學，逐儕都當煞猛讀書。班項个同學，逐儕都當煞猛讀書。班上的同學每一位都很努力讀書。班上的同學每一位都很努力讀書。班上的同學每一位都很努力讀書。 請放過𠊎學生，佢做毋得跈你兜去做鱸鰻。 做鱸鰻有麼毋好？問佢，𠊎對佢好無？ 蔡剛，你跈𠊎轉去啦！你摎佢兜共下，係無前途啊！ 跈就有前途，跈你都無前途。 𠊎摎你講，佢在學校底背寫个文章，大家都試著寫得當好。𠊎認為佢有這方面个天分，故所應該分佢機會，繼續寫下去。 講啊，小事！ 電視看忒多个來啊！還愛做麼个樂學老師？𠊎放過佢，做得，誠意拿出來。朱老師，就愛起來啊！ 你也走毋走啊？你都知死啦！ 無可能，𠊎定著帶佢轉。 囉嗦啦！ 做一個啊！你跈𠊎轉去啊！做一個，你跈𠊎轉去啊！ 跈，跈，跈。跟隨，跟隨，跟隨。老弟跈等阿哥在